ކޭމްޕަކީ މި މަހު 18 އިން 20އަށް ވާވުއަތޮޅުގަ އޮތް އަނެއް ޔޫތުގެ ކުދިންނަށް ކަމުދާ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދާ ކޭމްޕެއް. މި ކޭމްޕުގަ ވަރަށް ހާއްސަ މެހެމާނެއް ބައިވެރިވެލައްވާނެ. އަނެއް މި އެއީ އަނެއް ޒުވާނުންގެ ތެރޭގަ ވަރަށް މަގުބޫލު ޝޭހެއް އެއީ، އަނެއް ޝޭހް އާދަމް ޝަމީމް، އަނެއް މަދީނާއިން ހަދީސް އިލްމުން ޑިގްރީ ހާސިލް ކުރައްވާ މިހާރު މެލޭޝިޔާ ޔުނިވަރސިޓީގަ. ދެން މި ކޭމްޕްގެ މަގްސަދަކީ އަނެއް ޒުވާނުންނަށް ކަމުދާ ކަހަލަ ގޮތަކަށް ދީނީ މައުލޫމާތު ދީ، ދީނީ ކަންތައްތަކުގަ ހޭލުންތެރި ކުރުވުން އަސްލު. ފިޓްނަސް ވޯކްޝޮޕް ގެންދާނެ ފިޓްނަސް، މާލެ ފިޓްނަސްއުން އައްޔަ. މި ކޭމްޕުގަ އަޅުގަނޑުގެ އަނެއް ރޯލަކީ އަސްލު ފިޓްނަސް އިންސްޓްރަކްޓަރެއް ގޮތަށް، މިސާލަކަށް ކޮންސަލްޓެންޓެއް ގޮތަށް ވޯކް ކުރުން. ދެން މި ކޭމްޕުގެ ދެ ދުވަހުގަ ވެސް އިންނާނެ ވޯކްޝޮޕެއް. އެ ވޯކްޝޮޕްގަ ހަމަ ފިޓްނަސްއާ ބެހޭ ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބޭނެ ބައިވެރިންނަށް. ދެން އޭގެ އިތުރަށް އަނެއް ބައިވެރިން ކުރާ ސުވާލުތަކަށް ޖަވާބު ދިނުން އިންނާނެ އަޅުގަނޑުގެ ފަރާތުން. ޝަމީމަކީ ޒުވާނުން ތެރޭ ވަރަށް މަގުބޫލު ޝޭހަކަށް ވެފަ، މި ދަތުރު އެއްކޮށް ތުރޫއައުޓުކޮށް ޝޭހުގެ އަނެއް މި ދަރުސްތަކާ އަނެއް މި ޝޭހުގެ އިލްމުން ވަރަށް ބޮޑު ބައެއް ކުދިންނާ ހިއްސާ ކުރައްވާނެ. ދެން މީގެ ތެރޭގަ އަދި ހިމެނޭނެ އަނެއް މެނޭޖްމަންޓް ވޯކްޝޮޕަކާ، ލީޑަޝިޕް ވޯކްޝޮޕަކާ، ފިޓްނަސް ވޯކްޝޮޕެއް. މެނޭޖްމަންޓް ވޯކްޝޮޕާ، ލީޑަޝިޕް ވޯކްޝޮޕާ ކުރިއަށް ގެންދަވާނީ ހަމަ އަނެއް ނަޒީފް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު މީ ވަރަށް މުހިންމު ކޭމްޕެއް އަސްލު ބާއްވަން. އެއީ ޒުވާނުންގެ ތެރޭގަ އަސްލު އިސްލާމީ ރޫހު އާލާކޮށް، އޭގެ އިތުރަށް އެހެން ދާއިރާތަކުން ވެސް ތަމްރީނު ލިބޭނެ މިކަހަލަ ކޭމްޕްތައް ބާއްވަންޏާ. އަޅުގަނޑުގެ އުއްމީދަކީ އަސްލު މީގެ ގިނަ ކޭމްޕްތަކެއް އަސްލު އަހަރު ތެރޭ އެއް ކޭމްޕެއް ނޫން، ދެތިން ކޭމްޕް ބާއްވާލުން. އޭރުން ކަންނޭނގެ ގިނަ މީހުންނަށް މީގެ ވާނުވާ އިނގޭނެ އަސްލު. ދެން މި ކޭމްޕަށް ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކަށް އަނެއް ފޯމެއް ދޫކުރާނެ. ދެން މި ފޯމް ލިބެން ހުންނާނީ ސަލަފް ލައިނުންނާ ޖަމިއްޔަތު ސަލަފް ސައިޓުން.